10 ปี๋ตี้ผ่านมา บางทีผมอาจจะก่ำลังมองข้ามบางสิ่ง หรือความหมายของก๋านใช้ชีวิตตี้สำคัญไป คุณโด่งคะ คุณโด่ง น้ำนะคะ คุณโด่ง สวัสดีครับคุณโด่ง ครับ กิ๋นหื้อลำนะเจ้า ขอบคุณเจ้า ขอบคุณครับ พี่โด่งคะ นี่คือวัดต้นเกวียน พี่โด่งน่าจะพอคุ้นๆ บ้างนะคะ เพราะวัดเนี้ยเขาอยู่ในฉากละครแล้วก็หนังหลายๆ เรื่องเลยค่ะ แต่ เอ๊ะครับ อันนี้คืออะไรเหรอครับ ไม่เคยเห็นมาก่อน อ๋อ นี่แหละค่ะ เป๋นตุงปี่เปิ้งแบบล้านนาค่ะ เฮาว่าจริงๆ ก็คือเห็นตั้งแต่เด็กๆ แล้วค่ะ แต่ก็ไม่แน่ใจว่าความหมายมันแปลว่าอะไรอะค่ะ ใช่ โอเคครับ ปี้จื้อปี้อ้อมนะเจ้า ตะกี้ปี้หันน้องๆ ก่ำลังสงสัยเรื่องตุงปี่เปิ้งแม่นก่อเจ้า ใช่แล้วครับ ตุง 12 นักษัตริย์เนี่ยนะเจ้า คนเมืองเฮาฮ้องว่าตุง 12 ปี่เปิ้งเจ้า เป๋นความเจื้อของคนล้านนาในเรื่องของก๋านถวายตุงต๋ามปี๋เกิดเจ้า ตี้แสดงออกเถิงความเชื่อมโยง ความผูกพันระหว่างมนุษย์กับธรรมชาติเจ้า วนไอกลิ่น ถิ่นแดนดงดอย เมฆหมอกลอย อ่อนช้อยสาวงาม แล้วปี้อ้อมเกิดปี๋เปิ้งอะหยังเจ้า ปี้เกิดปี๋จอเจ้า ปี๋จอเนี่ยคนเมืองเปิ้นฮ้องว่าปี๋เสร็จนะเจ้า ครับ เดี๋ยวปี้จะบอกหื้อว่าคนเกิดแต่ละปี๋เนี่ยควรจะต้องไปทำบุญตี้ไหน น้องๆ ต๋ามรอยกั๋นไปได้เลยเจ้า ครับผม นี่แหละถึงแล้วค่ะ วัดเจ็ดยอด ถือว่าเป๋นวัดประจ๋ำปี๋คนเกิดปี๋มะเสง หรืองูเล็ก ซึ่งคนล้านนาฮ้องว่าปี๋ไส้เจ้า วัดพระธาตุดอยสุเทพ เป๋นสถานตี้ศักดิ์สิทธิ์สำคัญของเจียงใหม่ โดยเฉพาะคนตี้เกิดปี๋มะแม หรือปี๋แพะ ซึ่งคนล้านนาเฮาฮ้องว่าปี๋เม็ด วัดเกตการาม ยังมีความเจื้อว่าคนเกิดปี๋จอหรือปี๋หมา ซึ่งจาวล้านนาฮ้องว่าปี๋เสร็จ ปี๋ชวด ล้านนาฮ้องว่าปี๋ใจ้ ปี๋ฉลู ล้านนาฮ้องว่าปี๋เป้า ปี๋ขาน ล้านนาฮ้องปี๋ยี ปี๋เทาะ ล้านนาฮ้องว่าปี๋เม่า ปี๋มะเมีย ล้านนาฮ้องว่าปี๋สะง้า ปี๋วอก ล้านนาฮ้องว่าปี๋สัน ปี๋ระกา ล้านนาฮ้องว่าปี๋เร้า และปี๋กุนหรือกุญชร ล้านนาฮ้องว่าปี๋ไค้หรือปี๋ไก๊ แต่วัดสำคัญอื่นๆ ในเมืองเจียงใหม่ก็ยังมีแหมหลายตี้นะเจ้า วัดอุปคุต เปิ้นว่ากั๋นว่าศักดิ์สิทธิ์ขนาดเลยนะเจ้า วัดบุพาราม เดิมจื้อวัดกู่เต้า เพราะมีเจดีย์ทรงกู่เต้าเป๋นเอกลักษณ์ วัดมหาวัน วัดนี้เกยเป๋นตี้ประดิษฐานพระแก้วมรกตตวยเจ้า พี่โด่งคะ วัดนี้เป็นวัดสุดท้าย และเป็นวัดที่มีความสำคัญที่น้ำอยากจะพาพี่โด่งมาค่ะ วัดนี้สร้างขึ้นตรงกับรัชกาลที่ 10 ที่ทรงประสูติในปีมะโรงอีกด้วยค่ะ และเนื่องในวโรกาสมหามงคลเฉลิมพระราชชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัว ทรงเจริญพระราชชนมพรรษา 6 รอบ หรือ 72 พรรษา ทางวัดจึงจัดทำนิทรรศการพระราชกรณียกิจของพระองค์ท่าน เพื่อให้ประชาชนชาวเชียงใหม่ได้ซาบซึ้งถึงในพระมหากรุณาธิคุณของพระองค์ท่านอีกด้วยค่ะ นี่ ลืมไปเลยน้ำ ว้าย ถึงเวลาแล้ว ไม่เปิดไฟซุ้มแล้วเนี่ย มีอะไรเหรอครับ ตามน้ำมาค่ะ เดี๋ยวก็รู้เอง ไปกันค่ะ ไป เฮ้ย อยากไปดู พี่โด่งคะ นี่คือจุดหมายปลายทางที่เราเดินทางกันมาวันนี้ ครับ ที่เราได้เดินตามรอยเรื่องราวของพี่อ้อมมา ทำให้เราเดินทางมาถึงตรงนี้ เป็นยังไงบ้างคะ สวยไหม สวยมากเลยนะครับ นี่คือปี่เปิ้งใช่ไหมครับ ที่เขานำมาประดับประดาด้วยไฟเนาะ อ่ะ ไหนๆ ก็มาละ เซลฟี่กันดีกว่า สวยมาก อ่ะ ช้อน ช้อน ช้อนไฟนี้ หนึ่ง สอง สาม